양 아니야, 양. 양지상 TV 좋아 구독 눌러 꽉차. 원장님 오늘 어디 계세요? 선생님 운동하고 가세요, 모처럼. 요즘 운동 열심히 하시는 것 같아요. 다이어트 하시나요? 다이어트요? 네. 다이어트 하는데 그렇게 사람이 먹진 않지 않아요? 안에 계신 거죠? 네, 안에 계세요. 운동 열심히 하시네요. 봄이 왔잖아, 봄이. 봄이 오면 이제 벗어야 되니까 체지방 40%에서 한 20%는 줄여야 되지 않겠어? 멋있으시네요. 멋있는 거 아니고 맛 가는 거지 뭐. 죽어나는 거야, 옆에 사람들. 다 찢어버리고 막 힘 던져버리고. 아씨! 오늘 어디 가는 거야, 근데? 수 먹으러 원장님이 또 약간 외국 스타일 느낌 있으시니까. 내가 외국 스타일이 약간 외국 스타일. 약간 동남아 쪽. 난 진짜 옛날에 아르바이트 할 때 용돈도 받았다니까. 한국말 잘한다고. 열심히 살으라고. 그 정도로 많이 그랬어. 사장님 나빠요, 진짜. 사장님 나빠요. 오늘 누가 있나? 아, 또 성수 오늘 또 카메라 오니까 또 일하는 척 한다, 성수. 아, 오늘 어디 가는지 알아? 맞춰봐봐. 돼지고기, 소고기. 무슨 거 말씀하시는 거예요? 어디 갈 것 같아? 내 얼굴을 봐봐. 갔다 가야, 하하. 갔다 가야, 하하. 쌀국수. 쌀수 있어, 쌀수 있어. 똑똑한데? 자, 출발하자고, 우리. 저 처음 와봐. 너 와봤어, 이 동네? 논현동 벗어난 적이 없어. 아, 그렇지, 네. 아, 여기구나. 아, 나 근데 그 문 색깔이 빨간 게 좋더라고. 되게 예쁜 카페 같은 느낌이 들잖아, 그지? 네. 그럼 여기 블로그 리뷰를 한번 보자고. 블로그는 3개 있네. 박문자 리뷰를 한번 보자. 군대 휴가 나는 아들이 가장 먹고 싶다는 똠양꿍 쌀국수. 맛있어요, 굿. 뭐 다 그런 거네. 일단 한번 들어가 보자. 여기, 가게가 여기도 있지 않았나? 아, 다른 거구나. 나 같은 가게인 줄 알았어. 저도 같은感죠. 아, 그렇게 크진 않구나. 옆에도 같이 있는 공간이 아닌가 봐요? 여기는 한식 백반집이에요. 여기 건축회사에서 하는 가게. 아, 저기 햄버거 집이랑 다? 네, 카페랑. 오, 독특하다, 되게. 근데 분위기가 체육관도 이 정도 빨갛지는 않거든, 보통? 뭔가 굉장히 화끈한 국수인가 본데? 잠깐, 메뉴판을 보니까 베스트가 소고기 쌀국수예요? 똥냥쌀국수도 괜찮아요. 똥냥꿍? 그럼 저희는 빨간 표시된 거 하나씩 주십시오. 소고기, 하노이, 스페셜, 똥냥꿍, 치킨커리까지. 그럼 노래 한 곡 해봐, 성수야, 이거 하는데. 아니면 요즘 가슴 운동 많이 하고 성수 가슴이 좋아졌어. 스페셜 쌀국수 주세요. 좋았어. 잘하네. 이거 나왔다. 일단 하나씩 받는 건가 봐. 아, 예. 스페셜. 국물 베이스는 다 똑같은가요, 그죠? 하노이랑 똠양은 조금 다르고 소고기랑 스페셜은 토핑 차이죠. 똠양꿍, 아, 똥냥꿍. 치킨커리, 치킨커리군요. 하노이식 3개. 하노이식. 국물 좀 주세요. 더. 오케이. 됐어. 이거 너 먹으라고. 이거 내가 먹을 테니까. 왜? 아니, 더 줘? 괜찮습니다. 괜찮아? 더 먹으라. 아니. 그래, 줄게. 됐지? 맛을 한번 보자고. 어떤 소고기의 느낌이 있어? 국물에서는 좀 느껴지는 것 같아요. 괜찮은데? 약간 심심한 것보다 국물이 약간 진한 느낌이야. 야, 이게 뭐더라? 양 아니야, 양? 좀 부속물도 들어가 있네. 스페셜. 반땡 정확히 하자. 예. 자, 숙주. 자. 요거는 또 담백한 느낌이네, 그지? 소고기가 좀 더 진하지? 예, 이거 훨씬 진해.
국물은 비슷한데 여러 가지가 들어가서 약간 순화된 맛이네. 이거 먹어봐. 이거 어묵인가? 어묵이지? 예, 어묵. 이거 노란 어묵. 아, 이건 짭조름하네. 나는 소고기보다 스페셜이 낫다. 뭐 새우, 어묵 이런 게 들어있어서 씹는 맛이 좀 재밌는 편이고, 간이 좀 센 느낌 좋아하시는 분들은 뭐 좋은 걸 먹을 것 같고, 우리같이 요 쌀국수는 약간 담백한 스타일로 가려면 난 요거 저게 나을 것 같다. 야, 국물이 와, 이건 오 엄청 센데? 근데 청양고추 드셔보셨어요? 나이가 몇 살인데 그거 안 먹어봤어. 유치하냐나? 아니 그게 아니라 내가 거지름. 아니 그게 아니라 호불호 좀 많이 갈리는 음식이 관장님은 어떠신지. 근데 웬만한 거는 그냥 다 먹는 스타일이라 뭐 가리고 자시고 하는 건 없어. 근데 내가 그거를 사 먹으러 가냐 안 가냐 그런 건 있지. 근데 이제 사 먹으러 가진 않는다. 처음 이렇게 먹다 이런 냄새. 이거 안 먹어봤어? 아 진짜로? 먹어봐 이제. 맛있어. 더 줄까? 아니, 괜찮습니다. 아유 더 먹어 임마. 너 요즘 많이 아니, 빠졌잖아. 다이어트 중. 어? 갑자기? 더 먹어. 이거 뭐야? 대나무 누가 넣어놨어? 대나무를? 이게 뭐지? 이거 먹는 건가? 이거 먹는 거예요? 레몬그라스인데 한번 먹으면 드시는 분은 이건 나 밀가루 반죽 넓히는 거 그건 줄 알았어. 봐봐. 여기 손잡이 있지? 하고 나 이게 잘못 들어갔나 반죽하다 들어갔나 이랬네. 아니 근데 이거는 왜 그런 거 있잖아. 한두 번 먹다가 갑자기 맛들리면은 못 벗어나는 스타일? 물론 처음부터 맛이 길들여져 있는 사람이 있겠지만 나 같은 경우는 한두 번 먹어봤는데 맛이 그냥 그래도 괜찮더라고. 나쁘진 않아. 아, 하노이식 쌀국수는 일반 우리 그 국수처럼 그런 느낌이구나. 국수 면발이야. 비빔국수 같은 그런 면발 있잖아. 느낌 어때? 냄새가 맡았습니다. 그러면 하노이식은 국수가 하노이식인 건가? 국수가 하노이식인 거예요? 아. 저는 어떤 게 많이 나 같은 경우는 항상 먹는 스타일이 이거고 뭐 두 가지. 요거는 국물에 토마토가 들어갔단 말이야. 한 번씩 그냥 먹어보는. 아 이런 맛이 있구나 이런 느낌. 근데 나쁘진 않아. 그냥 준수한 편이야. 커리를 한번 먹어봐야지. 고수 먹어? 한 번 나와. 고수 한 번도 안 먹었다고? 아 진짜로? 먹어봐 뭐. 아 진짜로? 아니 난 이해가 안 가. 이게 뭐가 이상하다는 거지? 떠서 먹어봐. 응? 괜찮은데? 나쁘지 않지? 괜찮아? 네. 제 입맛에는 괜찮습니다. 아 고수만 안 맞는 거야? 예. 밥에 딱 비벼 먹기 딱 좋은 스타일. 맛있게 먹었어? 예. 스타일마다 다른 것도 있겠지만 기본적으로 와서 즐길 수 있는 것도 있어서 좋은 것 같아요. 맛도 자극적인 것도 있긴 하지만 자극적이지 않고 먹을 수 있어서 참 좋았던 것 같습니다. 음료수 먹. 사이다. 콜라 좀 있어야 될까요? 아 그래? 사이다하고 콜라 하나씩 주십시오. 뭐 마실 거야? 그래도 일단 사이다. 처음 느낌. 처음 느낌. 예. 잘 이렇게. 바람 또 느낌 있으니까 또 이런 느낌으로 또 약간 바람을. 아, 잘 먹었습니다. 네, 고맙습니다. 잘 먹었습니다. 뱅이 TV 좋아 구독 눌러 양치상 TV 좋아 구독 눌러 걸뱅이 TV 좋아 구독 눌러 Right now 양치상 TV 좋아 구독 눌러 Right now 걸뱅이 TV 좋아